ハレルヤ。礼拝に来られた皆様を歓迎し祝福します。礼拝が始まる前に皆さんの警戒をご確認して電源を切るかマナーモードにして礼拝にすべての方々が集中できますように協力の方をよろしくお願いいたします。ありがとうございます。それでは私がお祈りをして礼拝を集めたいと思います。お祈りします。私たちの父なる神様、今日も主のその愛に導かれてこの場所に集まりました。主を賛美することがどれほど尊い喜び素晴らしいことであることか分かるようなその時間となるようにしてください。礼拝の最初から最後すべてを主に委ねます。主が望まれ主が導いてください。感謝しながら主イエスキリストの皆によってお祈りいたします。アメン。その場でお立ちになって共に賛美いたしましょう。主イエスに落としずり祈るとき心に浅いが差し込んで歌が生まれるこの胸に主イエスこそ主イエスこそその場にお座りになって続けて賛美いたしましょう。父の愛歌います主の恵み歌います神の
誠なる愛折れそうなしおらない消えそうな火を消さない神の変わらない限りない誠なる愛我の試し慣れたよみがえられたイエス・キリスト再び苦しゅ命死も力も天と地の何も離せないとはなる愛イエスもう一度最初から賛美します父の愛父の愛歌います主の恵み歌います神の変わらない限りない誠なる愛折れそうなしおらない消えそうな火を消さない神の変わらない限りない誠なる死も力も天と地の何も離せないとはなる愛我の試し慣れたよみがえられたイエス・キリスト再び苦しゅ命死も力も天と地の何も離せないとはなる愛イエス主と主の言葉に頼る
愛に満ちたもう天の父なる神様、皆を褒めたたえます。今日もこの尊い手術に私たちの体を神に受け入れられる清い供え物としてお捧げできますように、聖霊様、清め導いてください。昨今、自然界も静寂を取り戻し、実りの秋を彷彿とさせる季節を迎えることができましたことに感謝いたします。先週は、御塗教会37周年記念蒼天リバイバル集会も恵みの中、14日に最終日を迎え、その期間、メッセージを通して、今までの信仰姿勢を再確認させていただく機会を与えてくださいました主に感謝いたします。なお、その日の夕刻から、イ・ウンホ牧師様を講師としてお迎えし、昨日と両日ともに聖霊集会を設けてくださいましたことに感謝いたします。最近は特に世界中で神様が決して喜ばれない状況が続き、人間の争い、憎しみ、偶像、罪を罪とも思わない行いから抜け出せず、心の葛藤に苦しむ日々が続いております。個人におきましても、心身の病、経済的問題、事業の疲弊、人間関係の悪化など、苦難の真っ只中に身を置く私たちは、ただただ主により頼む日々を過ごしております。苦しくて祈れない時こそ、ただ、イエシュア、イエシュアと叫び、感謝できないことをも感謝しますと告白するようにと聖霊集会で学びました。私たちが弱い時こそ、主の皆の偉大な道からを通して、大しく恐れず立ち向かって受ける術を教わりました。さらに、どのような問題も自分の思いよりも主にお委ねすることを優先し、自分の考えで神様の働きを制限してしまうことのないように心がけてゆけるように聖霊様をお導きください。世界中にはまだ創造主であられる誠なる神様を知らない人々が多くいる中、私たちは今、この恵みの時間を与えていただけることが、どれほどの祝福であるかを悟ります。無から有を作り出す御言葉に従って行こうとしている私たちには、恐れがありません。今日のこの尊き時間に、主との深い交わりができますように、私たちの心も魂も清めてください。そして、イ・ウンホ牧師様が取り継いでくださる御言葉を、天の父なる神様が、私たち一人一人にお語りになりたい内容であることを深く受け止めることができますように。聖霊様、助け導いてください。最後に、アーバイン・シャイニングフェローシップ協会で、イ・ウンホ牧師様のご不在の中、教会で祈り続けておられる生徒の皆様お一人お一人の祝福を願いつつ、尊き主イエス様の皆を通してお祈りいたします。アーメン。ハレルヤ、主の皆を賛美します。皆さんお互いに還元して共に賛美しましょう。平和、神の平和。平和、神の平和があなたにあるように、
こそ。はい。本日、礼拝のメッセージを이은호先生がしてくださいます。ちょっと목사님 잠깐만 일어나 주시겠습니까? 오늘 박수대歓迎しましょう。はい。先生による火曜日、あさってですね、伝道セミナーが火曜日夜7時半、先生によって、伝道セミナーがあります。オンラインでも聞くことができますし、先生は今アメリカで、アメリカアルバインシャイニングフェローシップ教会で牧会していますが、週何回かアメリカの街でそこに伝道活動をよくしていますので、また皆さん大勢参加してください。3番見たいと思います。今日は次世代の野外礼拝がありまして、高学年は鶴見緑地公園、低学年はなにわ宮公園で行いますが、安全で祝福された時間になりますようにお祈りください。4番を説明します。1対1養育者コア補習クラス。1対1を教えるのに自信のない方。また、韓国の方で日本語で教えるのにちょっと日本語に自信がない方も参加して、もう例え話とか相手の話をどういうふうに引き出すのか、いろんな実際の実践的な学びをすることができます。11月9日から水曜日夜8時から公開にわたって行いますが、またオンラインで行いますので、皆さん遠くにいる方にも紹介してください。ホギジェ宣教師先生が講師として使えてくださいます。またこの申し込みたい方は事務所に声をかけてください。6番、子供ガスペルで11月13日日曜日午後1時より森の宮キューズモールで子供たちゴスペルをみんなで歌うというイベントがあります。で、本日と書いてありますが、本日はないです。すみません。10月23日と11月6日、あと2回練習があります。また、うちの教会では教会学校の子供と子供食堂の子供が一緒に練習しています。またこのためにもお祈りください。そしてですね、今週の金曜日はいつも金曜礼拝、祈り会がありますが、今週の夜もイオノ先生がメッセージをしてくださいます。そして今週は中国語礼拝の献身礼拝です。また中国語礼拝のために共に祈り、皆さん中国語礼拝の方だけが来るんじゃなくて、皆さん多くの方が参加してくださいますようにお願いします。それでは今日の聖書の御言葉を朗読します。今日の聖書の御言葉、ローマ書10章の9節、10節です。なぜなら、もしあなたの口でイエスを主と告白し、あなたの心で神はイエスを死者の中から蘇らせたと信じるなら、あなたは救われるからです。人は心に信じてきっと認められ、口で告白して救われるのです。もう一箇所、第一ヨハネ3章14節。私たちは自分が死から命に移ったことを知っています。兄弟を愛しているからです。愛さない者は死のうちにとどまっています。アーメン。聖歌隊の賛美があります。
聖歌隊の賛美を聞きながら、マスクをつけて、あんな素晴らしい賛美をするのは本当に恵みだなと思いました。聖歌隊、また賛美チームのために励ましの拍手をお願いします。今日メッセージをしてくださるユウの先生は、韓国の총신大学という進学大学を出て、以前、おんぬり教会で私と一緒に使えた経験があります。先生はとてもユニークで、本当に親しみのある先生で、CGNテレビのコーナーで、ギャグメンだったイ・ヨンヨルさんとコーナーを進行したり、また、ラブソナタでもですね、よく活躍したりしました。今はアメリカ・アルバインで牧会をしながらも、週何回も道で伝道をしています。本当に素晴らしい先生を迎えることができたことを嬉しく思います。皆さん、拍手で迎えたいと思います。할렐루야. 네, 잠시 기도하겠습니다. お祈りします。 꺼져가는 등불도 끄지 않으시고 상한 갈대도 꺾지 않으시는 하나님을 찬양합니다. 消えていく灯火も消さないで、弱い藁も消さない神様です。 있는 모습 그대로 ありのままの姿で 우리를 바라보시고 私たちを見、 우리의 손을 잡으시고 手を握り 우리를 품에 안으시고 抱きしめてくださる主、 우리를 인도하시는 하나님 찬양합니다. 導いてくださる主を賛美します。 고아와 같은 우리를 孤児のような我らを 영존하시는 우리 아버지가 되어주셔서 私たちの父になってくださって、 영원히 함께 우리와 사는 것을 永遠に私たちと共におられる 하나님의 가장 큰 비전으로 삼으신 것을 神様がそれを一番の喜びにしておられる。 찬양하며 감사드립니다. それを賛美し感謝します。 하나님은 일본을 너무 사랑하십니다. 神は日本を愛し、 하나님은 일본에 있는 영혼들을 너무나 안타깝게 기다리고 계십니다. 日本の魂を待っておられる主よ。 주님께서 오사카 온누리교회를 세우셨습니다. 主が大阪おんぬり教会を建ててくださいました。 하나님의 귀한 영혼들을 한 몸으로 부르셨습니다. 神様が一人一人の魂を呼んでくださいました。 하나님의 모든 목적이 하나님의 그 사랑의 모든 목적이 이루어지게 하여 주옵소서. 神様の愛の目的が成し遂げられますように願います。 무엇보다 주의 몸을 이룬 한 영혼 한 영혼을 향한 하나님의 모든 사랑의 목적이 다 성취되게 하여 주옵소서. 何よりも主の体になっている一人一人の愛の目的が成就できますように助けてください。 이 시간 임재하시고 말씀하여 주옵소서. この時間臨在して語ってください。 한 마음과 한 영으로 주님을 찬양합니다. 一つの心で魂、霊で賛美します。 거룩하신 예수님의 이름으로 감사하며 찬양하며 기도 올리옵나이다. 清い主イエスの名によって感謝し賛美しお祈りします。 아멘. 오늘 본문에 보면 하나님의 구원에 대해서 말씀하고 계십니다. 今日本文を見ると神様の救いについて語っています。 9절은 먼저 조건절로서 9節はまず条件が書いてあります。 구원받는 조건에 대해서 말씀하십니다. 救いの条件について書かれています。 10절은 구원의 과정에 대해 말씀하십니다. 10節は救いの過程について話しています。 이 조건이 만족돼야 구원을 받습니다. この条件が満たされて救われるんです。 이 과정이 진행되어야 구원을 받는 것입니다. このプロセスが進行されて救われるのです。 문제는 사람이 이 조건을 만족시킬 수 없습니다. 問題は人によってはこの条件は満たされないということです。 문제는 사람이 이 과정을 이룰 수 없는 것입니다. 問題は人の力ではこの過程が全うできないということです。 그래서 구원은 사람이 할 수 없는 것입니다. だから救いは人間の力では不可能です。 하나님만이 할 수 있는 것입니다. 神様だけが可能です。 사람이 할 수 없고 하나님만이 할 수 없는 것, 그것을 은혜라고 얘기합니다. 人にはできない神様だけができる、それが恵みです。 그래서 구원은 하나님이 사람에게 주시는 가장 놀라운 은혜입니다. だから救いは神様の一番大きな恵みです。
저와 여러분에게 이 구원을 주시다 하나님을 찬양합니다. この救いをくださった神様を賛美します。 우리 함께 한 목소리로 얘기할 거예요. 하나님을 향하여 할렐루야. 一緒にハレルヤと言いましょう。どうぞ。ハレルヤ。 할렐루야. 아멘. 그렇기 때문에 나에게서 시작하는 종교적인 믿음으로는 だから私から始まる宗教的な信仰では、 나에게서 나오는 어떠한 종교적인 행위로는 私から出ていく宗教的な行いによっては、 이 조건을 만족시킬 수 없습니다. この条件を満たすことはできません。 이 과정을 진행할 수 없습니다. このプロセスを全うすることはできません。 오직 십자가에서 내 모든 허물과 죄를 ただ、十字架で私の過ちと罪を 값을 치러 주시고 支払ってくださって、 우리를 구원하실 분은 私たちを救ってくださる方は 예수님만밖에 없습니다. イエス様のみです。 그래서 사도 바울은 だからパウロは 자신이 평생 전한 메시지를 한 구절로 표현합니다. 自分が一生伝えたメッセージを一言でまとめました。 그것이 사도행전 20장 21절 말씀입니다. それが使徒行伝20章21節です。 함께 읽겠습니다. 読みます。ユダヤ人にもギリシャ人にも神に対する悔い改めと私たちの主イエスに対する信仰を証ししてきたのです。 사도 바울은 パウロは 하나님이 주신 神様から与えられた 두 가지 메시지를 전했다고 얘기합니다. 2つのメッセージを伝えました。 첫 번째는 하나님께 대한 회개입니다. 第一は神様に対する悔い改めです。 하나님께 돌이키는 것이 회개입니다. 神様に立ち返ることが悔い改めです。 때로는 종교를 바꿔도 時には宗教を変えても 그 마음은 하나님께로 완전히 돌이키지 않을 수도 있습니다. 心が神様に向かっていないケースもあります。 그러나 우리의 모든 삶을 우리의 마음을 しかし私たちの人生、心をすべて 하나님께로 돌이킨다면 神様に向けるならば 그것은 회개입니다. それこそが悔い改めです。 그 회개에는 놀라운 능력과 축복이 임합니다. その悔い改めには驚くべき力が望みます。 회개하는 자는 悔い改める者には 하나님을 찾는 자는 神を求める者は 하나님을 반드시 만나게 되어 있습니다. 必ず神様に出会います。 하나님은 하나님을 찾는 자가 있는가 하여 神様は神を求める人がいるかと思って 항상 온 세상을 바라보고 계시고 いつもこの全世界を見ておられます。 항상 귀를 기울이신다고 말씀하십니다. いつも耳を傾けます。 이것이 저와 여러분에게 소망입니다. これこそが私たちの希望です。 이것이 저와 여러분에게는 능력입니다. これが我らの力です。 여러분, 皆さん、 주님의 이름을 여러분이 부를 때 主の皆を皆さんが呼ぶとき、 하나님의 이름을 여러분이 부를 때 神の名を皆さんが呼ぶとき、 하나님이 들으시고 神様は聞いて 여러분에게 대답하십니다. 皆さんに答えます。 이것은 특별한 은사와 능력을 얘기하는 게 아닙니다. これは特別な賜物力を意味するのではないです。 인간을 창조하신 하나님이 人間を作られた神が 하나님을 찾는 神を探し求める 그 인간에게 その人間に 대답하시는 것입니다. ただ答えるだけなんです。 매일의 삶 속에서 毎日の生活で 저와 여러분이 皆さんが 그 하나님의 이름을 부르기를 원합니다. 神様の皆を呼びますように祝福します。 기가 막힐 삶의 웅덩이에서 世のこの人生の中で 하나님의 이름을 부르기를 원합니다. 神様の名を呼んでください。 하나님이 대답하실 것입니다. 神様は答えます。 하나님 말씀하실 것입니다. 語ります。 할렐루야. 두 번째는 2番目は 예수 그리스도께 대한 믿음이라고 얘기합니다. イエス・キリストに対する信仰だと書いてあります。 헬라 원문으로 보면 ギリシャ語では 예수 그리스도의 믿음입니다. イエス・キリストの信仰です。 하나님께 돌이키는 자에게 神様に立ち返る人に 회개하는 자에게 悔い改める者に 예수 그리스도의 믿음을 주십니다. イエス・キリストの信仰をくださいます。 내가 믿는 믿음이 아닙니다. 私が信じる信仰ではなく 종교적인 믿음은 내 신념에서 나옵니다. 宗教的な信仰は私の信念から出ます。 믿을만 하기 때문에 믿겠다는 것입니다. 信じられそうだから私は信じようという心です。 그러나 구원의 믿음은 しかし本当の救いの信仰は 하나님이 주시는 믿음입니다. 神様から与えられた信仰です。 하나님께 돌이키고 神様に立ち返り 하나님을 찾는 자에게 神様を探し求める者に 하나님이 주시는 믿음입니다. 神様が与えてくださる信仰です。 그래서 그 믿음은 だからその信仰は 종교적 신념이 아니고 宗教的な信念ではなく 하나님의 생명입니다. 神の命です。 그 믿음을 가진 자는 その命を持った者は
살아납니다. 生き返ります。 죽음을 이깁니다. 死に打ち返ります。 어둠을 이깁니다. 闇に勝ちます。 삶이 다 망하고 本当に全てがダメになって、 다 끝났다고 생각하는 속에서도 もうしまいだと思った中でも、 하나님이 주신 그 믿음이 있으면 神様のその信仰があれば、 그 생명이 있으면 命があれば、 저와 여러분을 살게 합니다. 私たちは生き返ります。 할렐루야. ハレルヤ。 그래서 사도 바울은 だからパウロは 이 두 가지를 전했습니다. この2つを伝えました。 누구든지 하나님께 돌이킨다면 誰でも悔い改めて神様に立ち向かい、 하나님을 만납니다. 神様に出会います。 회개가 중요합니다. 悔い改めは大事です。 그 사람에게 その人に 하나님의 생명을 주십니다. 神様の命を与えてくださいます。 하나님의 믿음을 주시는 것입니다. 神様の信仰をくださいます。 그래서 우리가 だから私たちが 하나님을 만나는 것이 구원인 것입니다. 神様に出会うことが救いです。 예수님이 우리를 찾아오시는 것이 구원입니다. イエス様が私たちのところに訪れることが救いです。 보혜사, 카운셀러 성령님이 내 영 안에 들어오시는 것이 구원입니다. 助け主、聖霊様が私たちのところに入ることが救いです。 종교적 신념으로 宗教的な信念で 하나님을 만나기를 원했던 神様に出会いたいと思っていた 한 사람이 一 있었습니다. 人の人物がいました。 아무리 믿으려고 해도 いくら信じようとしても 마음의 공허감을 채울 수 없었습니다. 心の虚しさを満たすことはできませんでした。 하나님과의 건널 수 없는 거리를 좁힐 수 없었습니다. 神様との距離を縮めることができませんでした。 그는 고민했습니다. 彼は悩みました。 그는 방황했습니다. 彼はさまよいました。 어느 날 예수님을 보게 되었고 ある日イエス様を見ることができ、 고민 중에 悩みながら、 방황 중에 さまよいながら、 밤중에 예수님을 찾아옵니다. 夜中イエス様のところに訪ねました。 그리고 구원에 대해서 물어봅니다. そして救いについて尋ねました。 하나님과 영원히 함께 사는 것에 대해 물어봅니다. 神と共に永遠に生きることについて質問します。 니고데모를 향한 ニゴデモに向かって 고민과 悩みと 그의 방황에 대한 彼のさまよいに対する 예수님의 대답은 イエス様の答えは 간단하고 명확했습니다. 簡単であり明確でした。 그것이 요한복음 3장 3절 말씀입니다. これがヨハネの福音書3章3節です。読んでみます。イエスは答えられた。誠に誠にあなたに言います。人は新しく生まれなければ神の国を見ることはできません。 아멘. 예수님이 말씀하십니다. イエス様が答えました。 너가 찾는 구원은 あなたが求める救いは 거듭나야 받을 수 있는 거다. 生まれ変わらなければもらえない。 사람에게서 나오는 것이 아니다. 人から出るものではない。 하나님이 줘야 받을 수 있는 거다. 神様が与えなければもらえないものだと。 예외가 없습니다. 例外はありません。 다른 말로 하면 言い換えれば 누구라 할지라도 誰であっても 거듭난다면 生まれ変わるならば 하나님의 은혜로 거듭난다면 神の恵みによって生まれ変わるならば 반드시 구원의 축복을 받을 수 있다는 것입니다. 必ず救いの祝福をもらえるということです。 할렐루야. 저는 레위기를 읽을 때마다 私はレビ記を読むたびに 하나님의 자비와 사랑에 대해서 깊이 느끼게 됩니다. 神様と神様の慈悲と愛を深く感じます。 하나님께 예배를 드리길 원하는 神様に礼拝を捧げたいと 여러 클래스의 사람들이 있습니다. 多くのクラスの人たちがいます。 어떤 사람은 제물을 드릴 때 ある人たちは生贄を捧げ、 소를 드릴 수도 있습니다. 牛を捧げます。 양을 드릴 수도 있습니다. 羊を捧げます。 그러나 시카시. 아무것도 없는 사람은 何も本当に貧しい人は 산에서 비둘기를 잡아서 드릴 수도 있습니다. 鳩をつかめて捧げることもできます。 하나님께는 그 제물이 문제가 되지 않습니다. 神様はその値段が問題じゃないです。 사람들의 형편을 아시고 人の状況を知り、 사람들의 성편을 살피시는 それを知って理解している 하나님의 사랑입니다. 神の愛です。 누구라도 誰でも 하나님이 주시는 神様から与えられた 그 생명을 받으면 その命をもらうならば、 거듭난다면 生まれ変わるならば、 구원의 축복을 받을 수 있는 것입니다. 救いの祝福をもらえるんです。 거듭난다는 것은 生まれ変わるとは、 헬라 원문을 영어로 직역하면 ギリシャ語では be born from above입니다. be born from above ということです。 위로부터 태어나진다는 것입니다. 上から生まれるという意味です。 하나님이 주신다는 것입니다. 神様が与えるという意味です。 너의 힘으로는 안 되지만 人の力ではできませんが、 아무리 고민해도 안 되지만 悩んでもできません。 하나님이 주시면 し 된다. かし神様が与えてくだされば可能です。 할렐루야. 이것이 소망입니다. これが希望です。 저는 이 숙소가 이 옆에 호텔인데 私は近くのホテルに泊まっていますが、 새벽
낮과 밤에 호텔과 이 교회를 왔다 갔다 했습니다. 朝昼夜教会行ったり来たりしました。 많은 일본 분들을 보았습니다. 多くの日本の方を見ました。 여러분도 알다시피 皆さんも知っているように 교회 옆에는 教会の近くには 아주 큰 클럽이 있어서 大きなクラブがあります。 새벽에 나올 때는 蒼天に出かけるとき、 주말에 週末とか 많은 젊은이들을 보았습니다. 多くの若者が集まっています。 하나님께서 그 영혼들을 향한 마음을 주셨습니다. 神様が彼らに向けた心をくださいました。 저들의 상황이 어떻든 간에 彼らの状況がどうであっても、 저들의 문화가 어떻든 간에 文化がどうであっても、 저들의 세대가 어떻든 간에 彼らの世代がどうであっても、 저들의 삶의 백그라운드와 배경이 어떻든 간에 彼らの人生の背景がどうであっても、 삶의 어떤 사연과 스토리가 어떻든 간에 彼らの人生にどんなストーリーがあったとしても、 하나님이 주시는 神様が 생명이 저들에게 임한다면 くださる命が彼らの上に臨むならば、 저들의 삶에 놀라운 구원이 임할 것입니다. 彼らの人生に驚くべき救いが訪れるでしょう。 제 마음이 너무너무 뜨거워졌습니다. 私の心は熱くなりました。 그래서 어제는 昨日は 만나는 사람마다 会う人たびに 말했습니다. 言いました。 굿모닝. グッモーニングと。 단순한 인사가 아닙니다. 単純な挨拶ではありませんでした。 저는 굿모닝으로 표현했지만 私はグッモーニングと表現しましたが、 저의 영으로 私の霊では 그분의 영들을 향하여 彼らの霊に向けて 말씀드린 것입니다. 語りました。 하나님이 당신을 사랑하십니다. それは神様があなたを愛するという意味です。 제 얼굴의 미소로 私の微笑みで 그분들에게 말씀드린 것입니다. 彼らに語ったわけです。 하나님은 당신을 神様はあなたを 기억하고 계십니다. 記憶しています。 할렐루야. 오늘 아침에 今日朝、 우리 전도사님이 저를 데리러 왔습니다. 伊藤先生がホテルに私に迎えに来ました。 함께 오면서 젊은이들이 많은 것을 보고 一緒に帰りながら若者が多くいるのを見て、 전사님이 저에게 여기 클럽이 있어서 젊은이가 많다고 얘기했습니다. 天童師先生はこの近くにクラブがあって若者が多いですと言いました。 저의 감동을 전했습니다. 私は感動を伝えました。 내년에 내가 만약 다시 온다면 来年もし再び私が来れるならば、 주말에는 週末には 미소국을 끓여서 味噌汁を作って 클럽에서 나오는 사람들에게 한 그릇씩 주고 싶다. クラブから出てくる若者に一つずつ分け与えたいと。 그리고 얘기하고 싶습니다. そして話したいです。 여러분, 사람이 사람을 변화시킬 수 없습니다. 皆さん、人は人を変えることができません。 그러나 하나님이 하시면 しかし神様がやれば 반드시 변화됩니다. 必ず変わります。 제가 마켓에서 전도할 때 私がアメリカのスーパーマーケットで伝道するとき、 너무나 부자인 한 분을 만났습니다. とても金持ちに出会いました。 외모에서 풍기는 아우라가 彼の会見からアウラが 최고 경영자의 아우라였습니다. すっごい社長のようなものでした。 아주 고급스러운 차를 타고 내렸습니다. 高い車から彼は降りました。 저는 그분을 본 순간 私は彼を見た瞬間、 전도 안 하겠다고 결심했습니다. 伝道しないと決心しました。 결과가 너무 뻔하기 때문에. 結果がわかるからです。 너무나 초라한 제가 私はとても服も貧しくて、 그분에게 예수님을 전한다면 彼にイエス様を伝えたならば、 한마디로 거절할 것입니다. 一言で断られると知っているからです。 그런데 성령께서 しかし聖霊様が 저분에게 가서 彼に言って、 예수님을 전하라고 말씀하셨습니다. イエス様を伝えなさいとおっしゃいました。 정말 하기 싫었지만 本当にやりたくなかったんですが、 저는 안 될 거라고 분명히 확신하고 있었지만 私はもう不可能だと確信していましたが、 순종했습니다. 従順しました。 찾아가서 彼に 아주 나쁜 발음으로 悪い英語の発音で、 예수님 믿으십니까? 라고 물었습니다. イエス様を信じていますかと聞きました。 이 사람이 저를 보고 씩 웃었습니다. 彼は私を見て笑いました。 그리고 말했습니다. そして言いました。 단 10초 만에 10秒で 나의 모든 인생을 私のすべての人生を 단 한마디의 말로 あなたの一言で 당신이 바꿀 수 있다고 생각하느냐. 私の人生を変えられると思っているのかと。 그래서 제가 それで私は 웃으면서 대답했습니다. 笑いながら答えました。 불가능합니다. 不可能です。 하지만 しかし 하나님은 神様は 할 수 있습니다. できます。 단 10초 만에 10秒でも 한마디 말로 一言でも 당신의 모든 인생을 あなたのすべての人生を 완전히 바꿀 수 있습니다. 完全に変えられます。 왜냐하면 그분은
なぜならばその 이 方は 우주를 디자인하신 분이고 宇宙をデザインし 이 역사를 끌고 가시는 분이시고 歴史を導き 이 역사를 마무리하실 분이기 때문에 그렇습니다. 歴史のけじめをつける方だからです。 그분은 당신의 창조주고 彼はあなたの創造主で 그분은 당신을 사랑하는 あなたを愛する 구원자이기 때문에 그렇습니다. 救い主だからです。 이분이 너무 당황했습니다. その方はその瞬間戸惑いました。 왜냐하면 제 말이 믿어졌기 때문입니다. なぜならば私の言葉がその瞬間彼にとって信じられたからです。 이분은 정말 두려워했습니다. 彼は本当に恐れている顔をしていました。 하나님이 자기를 변화시킬까봐 두려워했습니다. 神様が自分を変えるか変えてくださるのが怖かったでしょう。 제가 전도지를 드렸습니다. 私は伝道のチラシを渡しました。 여기에 ここに 당신의 인생을 あなたの人生を 어둠에서 빛으로 闇から光に 죽음에서 생명으로 死から命に 저주에서 축복으로 呪いから祝福に 완전히 바꾸시는 完全に変えてくださる 창조주의 創造主の 아버지의 父の 구원자의 救い主の 당신을 향한 あなたに向けての 사랑의 메시지가 있습니다. 愛のメッセージがあります。 이분이 감사하다며 그 메시지를 가지고 헤어졌습니다. その方はありがとうと言いながらそれをもらって私たちは別れました。 저는 확신합니다. 私は確信します。 영어의 단어 중에 英語の単語の中で incoaccident이라는 단어가 있습니다. こういうような単語があります。 우연이라는 단어라고 할 それは 수 있죠. 偶然という単語です。 저는 그 시간에 그 장소에서 이 사람을 만날 확률은 거의 우연적 필연이라고 믿습니다. その時間彼と出会う確率はもう偶然的な必然だと思います。 사람들은 불가능하다고 얘기합니다. 人々は不可能だと言います。 그러나 세상을 창조하신 하나님은 할 수 있습니다. しかし創造主神様には可能です。 저와 여러분을 사랑하시는 하나님은 할 수 있습니다. 私たちを愛する神様にはできます。 예수님이 하신 일이 무엇입니까? イエス様が何をなさったでしょうか。 저와 여러분의 죄와 허물과 저주 私たちの罪とが呪い 다 해결하셨습니다. すべてを解決してくださいました。 저와 여러분의 구원과 생명을 私たちの救いと命を 하나님의 나라를 神の国を 완성하셨습니다. 完成してくださいました。 모든 것을 완성하신 すべてを完成してくださった 저와 여러분의 머리 되시는 私たちの頭である 그분을 바라보는 것이 その方を見上げることが 저와 여러분의 私たちの 구원의 시작입니다. 救いの始まりです。 할렐루야. 하나님은 우리를 거듭나게 하십니다. 神様は私たちを生まれ変わらせてくださいます。 하나님이 생명을 주시면 神様が命をくだされば 반드시 변합니다. 必ず変わります。 이번에 제가 한국에 가서 今回私は韓国によって日本に来ましたが 30년 만에 어떤 만남을 가졌습니다. 韓国では30年ぶりに人々と出会いました。 제가 신학교 다닐 때 私、進学校の時代に 대학생 때 大学生の時に 한국은 많이 혼란했습니다. 韓国の社会は不安定でした。 실제로 実際の 북한의 주체 사상을 따르는 北朝鮮の主体市場という考えに従う 사회주의 혁명을 꿈꾸는 社会主義革命を夢見ている 많은 학생들이 있었습니다. 多くの学生がいました。 저희 총학생회에서도 学生会の中でも 그런 사람들이 있었습니다. そのような人々がいました。 저는 부총학생회장이었고 私は当時副学生長で 저희 총학생회장이 있었습니다. 学生長がいました。 그 사람은 その人は 주체 사상을 따르는 사람이었습니다. 主体主義という考え方に従う人でした。 저희 총무가 있었는데 その学生会の総務がいましたが 그 사람도 주체 사상을 따르는 사람이었습니다. 彼も主体主義に従う人でした。 저희 기획실장이 있는데 企画室長という人がいましたが 그 사람은 그냥 날라리였습니다. 彼はただのチンピラでした。 그 친구는 その人は 신학교 수업이 끝나면 進学校授業が終わると 이태원에 있는 클럽에 가서 イテウォンにあるクラブに行って 하루 종일 밤늦게 밤새도록 夜を通して 율동을 했습니다. そこで踊りました。 아침에 오면 朝帰ると 눈이 빨갛고 目が赤くて 다리가 풀려 있었습니다. 足に力がないそうです。 어느 날 저희가 선거 운동을 하게 됐습니다. ある日私たちが学生長になる選挙の運動をしました。 제가 도와달라고 얘기했습니다. 私が私たちを助けてと言いました。 저에게 말했습니다. 彼が言いました。 선배님, 先輩、
저는 선배님을 좋아합니다. 私はあなたが好きです。 선배님이 당선되는 걸 보고 싶습니다. あなたが当選されることが見たいです。 하지만 저의 행실을 しかし私の負担の行いを 모든 학생들이 알고 있습니다. すべての学生が知っています。 만약 내가 선배님의 선거를 도운다면 もし私が先輩の選挙を助けるときに 30%의 표가 떨어질 것입니다. 30% の学生たちが背を向けるでしょう。 그러나 저는 선배님을 돕고 싶습니다. しかし私はあなたを助けたいです。 그래서 제가 한 가지 아이디어를 だ 냈습니다. から一つのアイデアを私が提案しました。 일주일 동안 경건한 척하고 一週間ほど敬虔な生活をして 상대방 선거 캠프에 들어가겠습니다. 相手の選挙キャンプに入りなさい。 그러면 そしたら 그들의 많은 표를 彼らの多くの、その票を 뺏어갈 수 있을 것입니다. 人々が、マイナスになるでしょう。 그 친구는 진짜 그렇게 했습니다. 彼は本当に相手の、キャンプに入りました。 저희가 선거에서 이겼습니다. 本当に私たちが選挙で勝ちました。 신학교에 사회주의 혁명 주체사상을 따르는 사람들이 학생회의 임원이 되었습니다. 進学校の中で北朝鮮の主体主義を従う学生たちが学生長のメンバーになりました。 많은 경건한 학생들이 우리를 위하여 저주 기도를 했습니다. 多くの敬虔な学生たちが私たちに向けて呪いの祈りをしました。 저희는 1년 동안 저주 기도를 받고 살았습니다. 私たちは1年間呪いの祈りを受けました。 한 가지 재밌는 것은 一つ面白いのは 이 3명의 부모님들이 この3人の、親はお母さんは 특별히 어머니들이 特にお母さん 정말 기도를 많이 하시는 本 분들이었습니다. 当によく祈る方々でした。 방황하는 아들들을 위해서 さまよっている息子たちのために 밤을 새워가며 기도를 하셨습니다. 時には徹夜で祈りました。 1년 동안 1年間 어머니들의 그 기도를 そ 받고 のお母さんたちの祈りをもらい 동료 신학생들의 저주 기도를 받고 同僚新学生たちの呪いの祈りを受け 저희들에게 일어난 결과는 私たちが学生長としてやった仕事は 하는 일마다 되는 것이 없었습니다. 何でもやるたびにダメでした。 저희 총학생회장령이 마침내 学生会はやがて 학교 일로 学校のことで 고속도로를 100km로 달리다가 学生長となった人は高速道路を100キロで走りながら 차가 뒤집혔습니다. 車がひっくり返されました。 500m를 차가 끌려갔습니다. 500ミトルぐらいもう滑りました。 차는 다 폐차했습니다. 車はもうダメに廃車になりました。 그런데 한 군데도 다치지 않고 자기 발로 걸어서 나왔습니다. しかし一つも傷もなく自分で出ました。 그 자리에서 하나님의 음성을 들었습니다. 彼はそこで神の声を聞いたそうです。 그 총학생회장은 회개했고 学生長だった人はそこで悔い改め 지금은 춘천에 있는 교회의 담임 목사님이십니다. 今はチュンチョンというところにある教会の担任牧師です。 총무는 総務だった人は 기독교 기자가 되었습니다. キリスト教のに関係する記者になりました。 목사님들의 비리와 彼は牧師先生がやった悪いこと、 교회의 비리를 教会がやった悪いこと、 캐서 それを探して 발표하는 일을 そ 했습니다. れを記事に載せるそういうような記者でした。 교회를 무너뜨리는 일을 했습니다. 彼は教会を崩す働きをしたわけです。 어느 날 ある日、 하와이 선교 100주년으로 ハワイ選挙100周年という記念式で 기독교 신문사 기자들 중에 한 명이 가게 됐습니다. キリスト教関係の、新聞社の記者一人を選ぶときに 이 형이 뽑혔습니다. 彼が選ばれました。 자기는 놀러 가는 줄 알고 좋아했습니다. 自分はハワイに遊びに行くと言って喜びました。 그런데 그곳에서 しかしそこで 사도 바울처럼 彼はパウロのように 예수님을 만나고 イエス様に出会い 무신론자였던 그 형은 無神論者だった彼は 완전히 변화되었습니다. 完全に変わりました。 지금은 今は 남양주시에 있는 南陽州という市にある 교회의 담임 목사님이십니다. 教会の担任牧師です。 마지막 3番目 기획실장은 企画室長は 날라리 その人はいつも遊ぶばっかり 군대에 가서 軍隊に行きました。 통신병이 되었습니다. で通信兵士になりました。 전화선을 연결해야 되는데 電話の線をつなげないといけないのに 전기선을 연결했습니다. 間違えて電気の線をつなげました。 15,000볼트의 전기가 이 사람에게 떨어졌습니다. 15,000ボルトの電気が流れました。 그 자리에서 죽는 건데 そこで死ぬはずです。
전투화가 터지면서 しかし、クスが爆発しなが 전기가 ら、 기적적으로 빠져나갔습니다. 電気がそちらに流れました。 화상만 입고 살아났습니다. 彼はやけどだけで生きました。 그리고 그 자리에서 そこで彼は、 주님의 음성을 들었습니다. 主の声を聞きました。 그리고 회개했습니다. 悔い改めました。 거듭났습니다. 生まれ変わりました。 지금은 今は、 그가 속한 교단에 彼が属した教団で、 네 번째로 큰 교회의 담임 목사가 되었습니다. 4番目ぐらい大きい教会の担任牧師です。 그분들을 30년 만에 만났습니다. 彼らと30年ぶりに出会いました。 저도 많이 방황했습니다. 私もその当時、さめおっていました。 저도 사회주의 혁명을 하기 위해서 私も社会主義革命のために、 노동 현장으로 들어가려고 했습니다. 労働の現場に入ろうとしました。 그러기 위해서는 そのために、 하나님을 믿을 수 없습니다. 神様を信じることができなかったんです。 그래서 제가 배운 だからその時、 모든 성경과 すべて学んでいた聖書と、 모든 신학적 지식을 다 버렸습니다. 神学的な知識をその当時捨てました。 저는 제가 무신론자가 됐다고 확신했습니다. 私は自分が無神論者だと確信しました。 어느 날 오봉 밤에 ある日、お盆の時期の夜、 계단에 혼자 앉아 있었습니다. 階段に一人で座っていました。 그때 주님이 저를 찾아오셨습니다. その時、主は訪ねてくださいました。 그러고 물어보셨습니다. そして質問しました。 자살하려고 했던 너를 自殺しようとするあなたを、 그 삶의 벼랑 끝에서 その人生の滝の下で、 내가 너를 만나 주었고 滝の先であなたに出会った時、 이제까지 인도했는데 今まであなたを導いた。 네가 나를 それであなたは私を 버릴 수 있느냐? 捨てることができるか。 저는 통곡했습니다. その時私は泣き出しました。 내 자신은 버려도 私自身は捨てることができても、 나에게 생명을 주신 私に命をくださった 예수님은 부인할 수 없습니다. イエス様を否定することはできませんでした。 그래서 회개하고 その時悔い改めました。 저도 신대원에 갔습니다. そして私は神学大学院に行きました。 그리고 온누리교회 갔고 そしておんぬり教会に行き、 여기까지 오게 됐습니다. 今日に至るものになりました。 그런 우리가 30년 만에 다시 만났습니다. その我らが30年ぶりに出会いました。 세월의 흔적은 있지만 時間の流れは感じますが、 여전히 우리는 똑같은 사람들이었습니다. みんな同じ人でした。 그러나 우리는 しかし私たちは 전혀 다른 사람들이었습니다. ある意味で全く違う人になっていました。 우리에게 구원이 있었습니다. 私たちに救いがありました。 내가 만든 구원이 아니고 私が救った救いではなく、 내가 주장하는 구원이 아니고 私が主張する救いではなく、 하나님이 우리에게 주신 구원입니다. 神様から与えられた救いです。 우리는 죄인이었는데 私たちは罪人であったのに、 우리 안에는 하나님을 찾지도 않은 불경건한 자였는데 神を求めることもしない不経験なものだったのに、 심지어 하나님을 대적하는 하나님의 원수들이었는데 時には神の敵だったのに、 우리를 찾아오셔서 私たちのところに来て 만나주시고 出会ってくださり、 구원을 하나님의 스쿠이요. 생명을 주셨습니다. 命を与えてくださいました。 서로에게 그것을 확인할 수 있었습니다. みんな4人がそれをお互いに確認しました。 그리고 우리 안에 들어오신 성령을 확인할 수 そして 있었습니다. 我らの中に入ってくださった聖霊を感じました。 그것을 통해서 우리가 또한 확인한 것이 있습니다. そしてもう一つ確認しました。 우리 안에 하나님의 DNA가 있다는 것을 확인했습니다. 私たちの中に神様の DNA があることを感じました。 나의 믿음이 아니고 私の信仰ではなく、 하나님의 믿음이었습니다. 神の信仰でした。 나의 사랑이 아니고 私の愛ではなく、 하나님의 사랑이었습니다. 神の愛でした。 부모의 DNA는 자녀에게 물려갑니다. 親の DNA で子供が受け継ぎます。 하나님은 그렇게 사람을 창조하셨습니다. 神はそのように人間を創造しました。 저도 제 아들을 보면 私も息子を見ると 신기합니다. 本当に不思議です。 외모도 그렇고 外見も 행동도 그렇고 行いも 성격도 性 그렇습니다. 格も似ています。 하나님의 DNA가 우리에게 옵니다. 神様の DNA もあります。 그것은 それは 믿음과 사랑입니다. 信仰と愛です。 베드로후서 1장 3절에서 4절 말씀입니다. ペテロ1章3節4節読みます。 함께 읽겠습니다. 私たちをご自分自身の栄光と栄誉によって召してくださった神を私たちが知ったことにより、主イエスの神としての道からは命と経験をもたらすすべてのものを私たちに与えました。この栄光と栄誉を通して
尊く大いなる約束が私たちに与えられています。それはその約束によってあなた方が欲望がもたらすこの世の腐敗を免れ、神の子を誠実に預かるものとなるためです。 아멘. 신성한 성품이라고 얘기합니다. ここで、清い性格と書いてあります。 신의 성품이라고 얘기합니다. 神の性格、性質です。 이것이 영적인 DNA입니다. これが霊的な DNA です。 하나님의 DNA입니다. 神の DNA です。 그것은 두 가지인데 これは2つです。 믿음과 사랑입니다. それは信仰と愛です。 우리에게 하나님의 생명이 오고 私たちに神の愛が来、 내가 이제 하나님의 생명으로 산다는 その 것은 命によって生きるとは 하나님의 믿음으로 산다는 것이고 神の信仰で生きるという意味です。 하나님의 사랑으로 산다는 것입니다. 神の愛で生きるという意味です。 다시 한번 로마서 10장 9절 10절 읽겠습니다. ローマ書10章9節10節をもう一回読みます。なぜならもしあなたの口でイエスを主と告白し、あなたの心で神はイエスを死者の中から蘇らせたと信じるなら、あなたは救われるからです。人は心に信じてきっと認められ、口で告白して救われるのです。 아멘. アメン。 첫 번째 하나님의 믿음이 오면 우리에게 일어나는 변화가 있는데 神の信仰が訪れると変化があります。 다른 사람의 입이 아니라 내 입으로 말하게 됩니다. それは他人ではなく私の口で告白することです。 누가 그러더라라고 말하는 게 아닙니다. 誰かがこういうふうに言ったということじゃないです。 그 생명이 나에게 오고 그 은혜가 내게 왔기 때문에 その命が、恵みが私に訪れたから、 내 입으로 말하게 돼 있습니다. 私の口で言うんです。 그런데 무엇을 말하는가? 何を言うんですか？ 예수님을 주로 시인한다고 얘기합니다. イエス様を主として認めることです。 주라는 뜻은 主というのは 주인이란 뜻인데 主人を意味します。 이것은 머리를 의미합니다. これは頭を意味します。 나의 삶의 머리가 바뀐다는 것입니다. 私の人生の頭が変わるという意味です。 이 믿음은 この信仰は 나에게서 시작한 私から始まった 종교적 신념이 아닙니다. 宗教的な信念ではありません。 감정으로 흥분해서 感情で興奮して 내 속에 생겨난 믿음도 아닙니다. 中に生まれた信仰でもないです。 나를 창조하시고 それは私を救い 십자가에서 나의 모든 죄와 허물 저주를 해결하시고 十字架の上で私の罪呪いを解決し 구원과 생명을 주시고 救いと命をくださり 하나님의 나라를 완성해서 神様の御国を完成し 영원히 나와 함께 살기를 원하시는 永遠に私と共に過ごしたいと願っている 모든 구원을 완성하신 すべての救いを完成した 예수님이 イエス様が 나의 머리 되심을 私の頭であることを 믿게 되고 信じ 내 입으로 私の口で 시인하고 고백하고 선포하는 믿음입니다. 認めて告白して宣言する信仰のことです。 할렐루야. 이 믿음은 저와 여러분을 살게 하는 것입니다. その信仰が私たちを生かすんです。 그래서 다윗이 이것을 고백한 것입니다. だからダビデがこれを告白したんです。 내가 새벽을 깨우리로다. 私が朝を起こす。 새벽에 일어나면 다윗은 여전히 도망자의 신분이었습니다. 朝起きたらダビデは、なんか逃亡者でした。 너무나 억울했습니다. 本当に悔しかったです。 죄가 없는데 罪ないのに 정치적인 이유로 政治的な理由で 자기를 반역자로 만들었습니다. 自分が反逆者になって 자기를 죽이려고 自分を殺そうとして 항상 특수부대가 い 따라다니고 つも特部隊が追いかけてきます。 가정도 다 깨지고 家庭も壊れて 앞날이 보이지 않습니다. もう未来がないんです。 자기를 이렇게 만든 사람들을 생각하면 自分をこういうにした人々を思うと 분노가 끓어오릅니다. 憎しみが湧き出ます。 그러나 그 상황 속에서도 しかしその状況の中で 하나님의 주신 믿음을 따라 神の信仰によって 선포합니다. 宣言しました。 그 사람들에 의해서 彼らによって 내 인생이 결정되지 않는다. 私の人生が決まるのではなく 너는 너를 창조하신 私を救ってくださった 영원한 너의 아버지 되시는 神様、父である 여호와 하나님을 神様を 바라볼지어다. 見上げなさい。 새벽에 일어나서 朝起きて 그 생각과 旅ではその思いと 그 そ 감정과 の心と 몸의 그 컨디션을 따라가는 게 そ 아니라 の体のコンディションに従うんじゃなくて
하나님이 나의 모든 주권자여 결정권자임을 선포하며 하루를 시작하는 것입니다. 神様が人生の集権者であることを宣言して一日を始めたんです。 사랑하는 여러분, 愛する皆さん、 저와 여러분도 私たちも 삶의 한복판에서 人生の真ん中で 여러 가지 문제와 이슈들 속에서 あらゆる問題と課題の中で 너무나 꼬여서 어떻게 해야 될지 모르는 그 모든 관계 속에서 本当に複雑な問題の中で 선포하기를 원합니다. 宣言してください。 고백하기를 원합니다. 告白してください。 시인하기를 원합니다. 認めてください。 저를 따라 한번 얘기해 보십시오. 私に続いて言ってください。 예수님은 イエス様は 모든 것을 완성하신 예수님은 すべてを完成したイエス様は 나의 머리이십니다. 私の頭です。 할렐루야. 여러분, 저와 여러분의 삶의 머리가 예수님이기 때문에 私たちの人生の頭がイエス様になると 염려가 되지만 心配はあっても 걱정이 되지만 心配があっても悩み 머리이신 그분이 나의 모든 삶을 지배하시고 인도하실 것입니다. 頭である主が支配し私の人生を導くでしょう。 할렐루야. 굶을 수는 있습니다. 皆さん飢えることはあるでしょう。 하나님이 주십니다. しかし神様はくださいます。 그래도 안 주면 でもくださらなければ 금식하라는 뜻입니다. 断食しなさいという意味です。 그래도 안 주면 それでもくださらなければ 순교하라는 뜻입니다. 殉教しなさいという意味です。 하나님은 저와 여러분을 고아와 같이 버려두지 않습니다. 神様は皆さんを孤児のようにほっとらかすことはないです。 생사하복을 결정하는 절대 주권자인 하나님이 すべてを決める主権者である神様が 그 예수님이 そのイエス様が 나의 머리라는 私の頭である 이 믿음으로 우리는 살게 하는 것입니다. この信仰によって生きていきましょう。 나의 믿음으로는 그 믿음으로 못 삽니다. 私の信仰ではその信仰に至りません。至れません。 하나님이 저와 여러분에게 주신 그 믿음으로 가는 것입니다. 神様がくださった信仰によって生きることです。 내 믿음은 지금 통장에 아무것도 없으면 죽었다고 생각합니다. 私の信仰では通帳に霊園があればもう私死んだと思うでしょう。 내 믿음은 지금 뱅크럽 되면 내 인생 끝났다고 생각합니다. もう破産したら私の人生はしまいだと思うでしょう。 그러나 하나님의 믿음은 神様から与えられた信仰は 망해도 무슨 일이 있어도 하나님이 나를 이끌어가겠다고 말씀하십니다. すべてがためになっても神様が私を導くという信仰が必ずあります。 그것이 하나님의 믿음을 따라 사는 것입니다. それは神の信仰に従って生きる人の姿です。 하나님이 그 믿음을 저와 여러분에게 주셨습니다. 神様が皆さんにその信仰をくださいました。 말씀으로 주신 것입니다. 御言葉でくださいました。 여러분의 계산과 경험과 여러분의 판단으로 그 믿음으로 살지 마십시오. 皆さんの経験と計算と判断でその信仰で生きることは良くないです。 하나님이 주신 그 믿음을 따라가십시오. 神様がくださった信仰に従って生きてください。 때로는 삶의 사건 속에서 時には人生のいろんな事件で 하나님께 물어보십시오. 神様に質問してください。 이 관계 속에서 この関係の中で、 이 상황 こ 속에서 の状況の中 이 で、 문제 こ 속에서 の問題の中で、 내 믿음이 아니라 私の信仰ではなく、 하나님의 믿음으로 사는 것이 あなたの信仰で生きることは 무엇입니까? どういうような方法ですか？ 나는 어떻게 해야 됩니까? 私はどうすればいいですか？ 그때 하나님이 알려주실 そ 것입니다. の時神様が教えてください 저와 ます。 여러분의 영 안에 계신 성령님이 말씀하실 것입니다. 皆さんの中に、霊の中にある聖霊様が語ります。 그때 저와 여러분은 その時皆さんは 하나님의 믿음의 역사를 볼 것입니다. 神の信仰の技を見るでしょう。 할렐루야. 그 다음에 믿음은 우리 9절 한 번 더 읽을까요? 9節読んでみましょうか。 9절 시작. 만일 당신의 もし 입으로 あなたの口でイエスを主と告白し、あなたの心で神はイエスを死者の中から蘇らせたと信じるなら、あなたは救われるからです。 두 번째 믿음은 죽은 자를 살리시는 부활에 대한 믿음입니다. 2番目は死んだ人を蘇らせる信仰です。 우리가 방금 얘기한 것처럼 내 믿음은 죽음을 생각합니다. さっきの話したように、私の人間の信仰は死を考えます。 내 믿음은 망하는 것을 생각합니다. 私の信仰は滅ぼされることを考えます。 그러나 하나님의 믿음은 しかし神の信仰は 죽음의 골짜기에서 死の谷から 부활의 생명의 능력을 바라보게 합니다. 復活の命を見るようにさせてください。 그래서 하나님이 말씀하셨습니다. だから神は語りました。 오직 나의 의인은 私の義は 믿음으로 말미암아 살리라.
基準は信仰によって生きろと。 저와 여러분의 믿음으로 살라는 게 아닙니다. 自分の信仰で生きるのではなく、 저와 여러분의 실력으로 살라는 게 아닙니다. 自分の実力で生きるのではなく、 저와 여러분의 영성으로 살라는 것이 아닙니다. 私たちの霊性で生きるのではなく、 하나님이 약속하시고 神様が約束してくださり、 하나님이 개런티하시고 神様が保証してくださり、 하나님이 역사하시는 神様が働かれる、 그 믿음을 따라 살라는 것입니다. その信仰に従って生きていきなさいという意味です。 여러분 하나님께 물어보십시오. 皆さん神様に聞いてください。 묻는 것이 믿음입니다. 聞くことが信仰です。 그러면 들려주실 そし 것입니다. たら聞かせてくださいます。 그 믿음을 따라 행동할 때 その御声に従って行動するとき、 부활의 능력을 체험할 것입니다. 復活の力を体験します。 마지막으로 두 번째 구원의 선물입니다. 最後に2番目の救いのプレゼントです。 두 번째 하나님의 영적인 DNA입니다. 2番目の神様の霊的な DNA です。 요한일서 3장 14절입니다. ヨハネの第一の手紙3章14節を読みます。私たちは自分が死から命に移ったことを知っています。兄弟を愛しているからです。愛さない者は死のうちにとどまっています。 아멘. 여러분 하나님의 사랑의 지배를 받으시기를 예수님의 이름으로 축복합니다. 神様の愛の支配を受けるように主の名によって祝福します。 내 사랑으로는 사랑할 수 없습니다. 私の愛では愛せません。 내 사랑은 보복해야 됩니다. 私の愛では復讐です。 내 사랑은 미워해야 됩니다. 私の愛では憎しむことになりま 내 す。 사랑으로는 절대 사랑할 수 없습니다. 私の愛では愛することはできません。 하나님은 나의 사랑으로 사랑하라고 말하지 않습니다. 神様はあなたの愛で愛しなさいとおっしゃいませんでした。 왜냐하면 그것은 불가능한 것입니다. その愛は不可能が多いからです。 며칠 전에 제가 何日前に 이영선 목사님과 イ先生と一緒に 밤에 오사카 성을 돌았습니다. 夜大阪町を歩きました。 한 2시간을 걸었습니다. 2時間歩きました。 제가 발톱이 빠질 뻔했습니다. 私、足の指が取れそうでした。 그 이유는 その理由は 목사님이 키도 크시고 보폭이 저보다 넓습니다. イ先生が背も高くて足の幅が長いんです。 이 짧은 쇼다리로 私は足が短いので 목사님을 따라가려고 하다 보니까 イ先生追いついていくので 발톱이 빠지려고 했습니다. 足の指が取れそうでした。 그 다음날 테이프로 칭칭 묶었습니다. 次の日テープで巻きました。 제가 깨달았습니다. その時感じました。 한국 속담 말처럼 韓国のことわざで 뱁새가 이건 어려운 말이다. 어쨌든 키 큰 사람을 키 작은 사람이 쫓아가다가는 가랑이가 찢어진다는 말이 있습니다. 背の高い人と一緒に歩くと、そういう足の指が取れることがあります。 여러분 皆さん、 내 사랑으로는 할 수 없습니다. 私の愛ではできません。 하나님은 그런 분이 아니십니다. 神様はそうじゃないです。 할 수 없는데 できないのに、 무조건 막 강압적으로 しなさいと、 하란 말이야. しなさい。 그런 하나님 아닙니다. そのような神ではないです。 하나님이 만약에 神様がもし、 저한테 하라고 그랬다면 私にしなさいとおっしゃったならば、 뭔가를 다 준비해 놓고 하라 그러십니다. 何かを準備して命令したはずです。 지금 내 눈에는 안 보입니다. 今は皆さんそれが見えないです。 그래서 때로는 하나님을 오해합니다. だから時には神様を後悔します。 하나님 나한테 이러시지? 神様はなんでこんなことをさせるんですか？ 근데 하나님이 모든 걸 다 준비하고 하라고 しかし神は必ず準備してくださいます。 하나님이 저에게 미국에서 神様がアメリカで 하나님의 교회를 개척하라 그랬습니다. 神の教会を開拓しなさいとおっしゃいました。 제 통장에 딱 $9 있었습니다. 私の当時通帳に$2がありました。 전 신분도 없었습니다. 私はビザもあんまりよくなかったんです。 아는 사람도 없었습니다. 知り合いもいませんでした。 그런데 하나님이 저에게 その時 하나님의 교회를 시작해라. 神の教会を始めなさい。 저 여기까지 나온 말은 私もここまで 뭘로 합니까? 何でしますかと言ったにでした。 그것은 나의 믿음입니다. しかしそれは私の信仰です。 하나님이 제가 보기에 神様が見て 아닌데 하라 그런다면 ダメなのにやりなさいとおっしゃったならば 뭔가 다 준비했기 때문에 하라 그런 것입니다. 何かを準備したからそういうふうに命令したはずです。 하나님은 한 번도 神様は一回も
아무것도 없는데 何もない状態で 저한테 뭐라 하라고 하신 적이 없습니다. 命令したことはないです。 아무것도 없는데 하라 그럴 때는 何もない時命令した時 모든 は 걸 준비하셨기 때문에 하라 그러는 것입니다. 全てを準備したはずです。 그것이 나의 믿음이 아니라 하나님의 믿음을 따라 사는 순종하는 것입니다. それが私の信仰ではなく神の信仰に従う人の生き方です。 갑자기 누가 저한테 강의를 하라 그랬습니다. 急にその時誰かがセミナーを頼みました。 십자가의 도를 전했습니다. 十字架の道を伝えました。 그곳에서 장소가 열렸습니다. そこで場所が開かれました。 여기를 교회로 써야겠습니다. ここを教会として使いたいです。 쓰세요. 使っていいです。 렌트비 못 냅니다. レントビは家賃払えません。 상관없습니다. 쓰세요. 大丈夫です。使ってください。 그리고 그분이 そしてその方が 3일 후에 찾아왔습니다. 3日後訪ねました。 목사님과 같이 개척하고 싶습니다. 先生と一緒に開拓教会始めたいです。 저는 거절했습니다. 私は断りました。 왜냐하면 그분이 その方は 저랑 개척하면 私と開拓すると 1년 만에 1年で 가장 큰 교회가 될 거라고 확신이 든다고 말했습니다. 一番大きい教会になると確信したからと言っていました。 하나님이 저에게 말씀하신 교회는 그런 교회 아니었습니다. 神様が私に語った教会はそのような教会ではありませんでした。 응급실 교회라 그랬습니다. 救急車のような教会だと言いました。 이머전시 처치입니다. 救急車のような教会ですと。 너무 아프거나 힘들고 어렵고 本当に苦しい人々が 영적으로 무너진 사람들이 霊的に壊れた方が 응급실로 들어오면 救急車に乗ってくるような 기도하고 そこで祈って 가르치고 教えて 섬겨서 使えて 위급한 상황을 벗어나면 そしてちょっと治ったら 저희 교회에 머무는 게 아니라 この教会にとどまるんじゃなく 다른 て 교회로 보내라는 것입니다. 他の教会に送りなさいと神様が見せてくださいました。 그것이 저에게 준 사명이었습니다. それが私の使命でした。 너는 사람을 모으지 말아라. あなたは人を集めてはいけない。 내가 사람을 보내면 私が人を使わしたら 넌 그 사람을 섬기고 その人に仕えて 그 사람을 위해 기도하고 そのために祈り 그 사람이 회복되면 その人が回復されたら 그 사람을 보내라. その人をどこかに送り出してくだ 그런데 さい。 그분이 저에게 しかしその方は 큰 교회가 될 거라고 확신하니까 大きい教会になると確信したから 저는 돌아가라 그랬습니다. 私はその人を断りました。 이분이 3번 찾아왔습니다. この方が3回訪ねてきました。 목사님과 함께 교회를 개척하고 싶습니다. 先生と一緒に教会を開拓したいで 저도 す。 기도했습니다. 私も祈りました。 하나님이 하라 그랬습니다. その時神様はしなさいとおっしゃいました。 그래서 같이 교회를 시작했습니다. そして一緒に教会を始めました。 하나님이 이분이 저를 만나기 전에 その方は私に出会う前に 엄청난 축복을 받았습니다. 大きな祝福を受けたそうです。 돈이 있고 お金があり 믿음이 있어도 信仰があっても 헌금을 하는 것은 献金するのは 또 다른 문제입니다. 別の問題です。 하나님은 그러나 이분에게 심게 하셨습니다. 神様はこの方に 1년 6개월을 이분이 심었습니다. 植えるように神様が恵みをくださいました。 다른 교인이 오지 않았습니다. 1年半ほど他の信徒が来ませんでした。 목사로서 저는 힘들었습니다. 牧師として私は苦しかったです。 이런 사역을, 이런 교회를 계속 해야 될까요? このような教会を続けるべきか。 주님이 저에게 말씀하셨습니다. 主が語ってくださいまし 나의 た。 뜻이 있다. 私の思いがあると。 너는 입을 다물고 あなたは黙っていなさい。 너도 순종해라. あなたも従いなさい。 1년 6개월 만에 1年半ぶりに 너무나 귀한 이분은 この方は 말씀 한 구절로 御言葉一つで 완전히 변화받았습니다. 生まれ変わりました。 성령을 聖霊を 피지컬리하게 체험했습니다. 本当に体で体験しました。 이분의 삶은 완전히 변했습니다. その方は本当に生まれ変わりました。 저는 그때 생각했습니다. 私はその時思いました。 하나님 아버지, 神様、 나 이제 목회 안 해도 좋아요. 私これからもう一回しなくてもいいです。 한 사람이 이렇게 변하는 것을 볼 수 있다는 것은 一人でもこういうふうに変わることを見ることができれば、 너무 놀라운 일입니다. 本当にこれは素晴らしいです。 이제 하나님 저 목회 안 해도 私は本当に牧会をしなくても、 너무 좋아요. 本当私は嬉しいです。 이분이 저와 함께 전도 나가기 시작했습니다. この方、私と一緒に外に伝道に行き始めました。 6개월이 지나서 6ヶ月経ち、 LA에서 LAで 워싱턴 DC로 떠나갔습니다. ワシントン DC に引っ越しました。 그 이후에도 이분은 その後もその方は 3년을 헌금을 하셨습니다. 3年間献金してくださいました。 그 사이에 その間、 수많은 多くの 방황하는 さまよっている、 악한 영에 시달리는 悪霊に取り憑かれている、 병든 病んでいる、 공황장애에 시달리는 パニック障害で苦しんでいる、 신경장애를 겪는 神経障害を患っている、 많은 영혼들을 多くの魂を 돌볼 수 있었습니다.
扱うことができました。 마켓에 나가라고 그런 적도 있습니다. スーパーマーケットに出なさいと言われた時もありました。 저희 도시는 부자 도시입니다. 私が住んでいる場所は金持ちの町です。 큰 교회도 많습니다. 大きい教会も多いです。 전 세계에서 온 다양한 인종들이 있습니다. 全世界から多様な人種が住んでいます。 그들의 말로 전도지를 제작하고 彼らの言葉で伝道師を作り、 예수님을 전하게 하셨습니다. 散らしてイエス様を伝えました。 큰 교회 다니는 많은 사람들에게 大きい教会の多くの人に 정말로 예수님이 당신의 머리인지 물어보게 하셨습니다. 本当にイエス様があなたの人生の頭ですかと質問をしました。 많은 은혜와 기적이 일어났습니다. 多くの奇跡、恵みがありました。 사람들이 궁금해하기 시작했습니다. 人々が私のことを疑問に思い始めました。 저 목사는 분명히 あの牧師は必ず 교회인이 없는데 信徒がいないのに 1년도 아니고 2년도 아니고 1年、2年でもなく 뭘 먹고 사는 거야? 何を食べて生きているのか。 저 집은 어떻게 렌트비를 내고 あの家は家賃どういうふうに払っているか。 교회 렌트비는 어떻게 내는 거야? 教会の家賃はどうやって払っているのか。 사모님이 일을 안 하는 것 같은데 奥さんが仕事もしていないようだけど、 애들은 다 학생인데 子供たちは学生なのに 뭐 어떻게 돈을 갖고 사는 거야? どこからお金が入ってくるのか。 한 사람이 저를 찾아왔습니다. 一人が私訪ねました。 물어봤습니다. 彼が質問しました。 돈이 어디서 나오는 겁니까? 先生、どこからお金が出るんですか？ 아버지가 재벌입니까? お父さんが財閥ですか？ 빙고. あ、そうです、本当に。 우리 하나님이 우리 神 아버지. 様が財閥です。 사랑하는 여러분, 愛する皆さん、 하나님이 하라 그럴 때는 神様がしなさいというときは、 주시고 하십니다. 与えてからしなさいとおっしゃいます。 예비하신 다음에 하라 그러십니다. 準備して命令します。 우리에게 믿음으로 살라고 하십니다. 私たちに信仰によって生きていきなさいとおっしゃいます。 하나님이 온누리 교회를 떠나라고 하셨습니다. 神様が私におんぬり教会へ離れなさいとおっしゃいました。 너가 가야 될 길이 있다고 あ 얘기했습니다. なたの道があるとおっしゃいました。 하 목사님을 찾아갔습니다. ハ先生に尋ねました。 목사님 저 떠납니다. 先生、私離れます。 안 돼. ダメだと 가면 고생한다. 言ったら苦労する。 압니다. わかります。 가면 저에게 미국은 광야라고 했습니다. 言ったらアメリカは荒野でしょう。 저 가야 됩니다. しかし私行くべきです。 하 목사님이 한 말씀 하셨습니다. ハ先生が一言言いました。 너가 뭘 봤구나. あなた何か見ただろうね。 네. はい、そうです。 그리고 미국에 떠났습니다. そしてアメリカに行きました。 가족을 다 데리고 家族を連れて LAX 비행기가 터치다운 할 때, 착륙할 때였어요. LA 空港に、飛行機が降りるとき、 성령님이 저에게 말했습니다. 聖霊様が語りました。 너 11년 동안 あなた11年間、 내가 매일 설교하게 했다. 私が毎日説教する。 너 성도들한테 뭐라고 설교했느냐? あなた、信徒に何と説教したのか。 제가 그 많은 설교를 뭐라 그랬는지 어떻게 기억합니까? 私が今までの説教を覚えていません。 제 영이 대답했습니다. でも私の霊が答えました。 성도님들에게 信徒一人一人に 믿음으로 살라고 말했습니다. 信仰によって生きなさいと私はメッセージしました。 성령님이 저에게 말했습니다. 聖霊様が私に語りました。 이제 네가 믿음으로 살아라. これからあなたこそ信仰で生きていきなさい。 미국에서의 제 생활이 어떨지 다 생각이 들었습니다. 私はこれからどんな道が開かれるか思い浮かびました。 그러나 하나님은 신실하셨습니다. しかし神様は真実なかったです。 저를 모르는 사람들은 저에게 물어봅니다. 私を知らない人に私に質問します。 얼마나 고생이 많으셨습니까? どれほど苦労していますか？ 아닙니다. いいえ、私は答えます。 하나님이 다 예비하셨습니다. 神様が全部備えてくださいました。 저는 너무 감사합니다. 私は本当に感謝です。 믿음으로 살라고 말씀하신 하나님은 信仰で生きていきなさいとおっしゃった神は、 내 믿음이 아니라 그 믿음을 따라 in action 할 때에 私の信仰ではなく神の信仰で行動したとき、 믿음의 기적을 보여주십니다. 信仰の奇跡を見せてくださいます。 사랑으로 살라고 말씀하시는 하나님이 愛で生きていきなさいとおっしゃった神様は、 나의 사랑으로는 사랑할 수 없는데 私の愛ではできないですが、 하나님의 사랑을 따라 나를 죽이고 그 하나님의 사랑으로 살면 私の愛を殺し、神の愛で実際に生きるとき、 첫 번째로 第一、 그 사람은 안 변합니다. その人変わりません。 내가 변합니다. 私が変わります。 하나님의 사랑이 나를 지배합니다. 神の愛が私を支配します。 거칠 것이 없습니다. そしたらもうできないことはないで 저에게 す。 침을 뱉어도 私に唾をかけても、 멱살을 잡아도 もう首を絞められても、 어떤 거짓말을 해도 どんな嘘を私に言っ I ても don't care. 気にしません 괜찮습니다. 。気にしません。
제 마음 편안합니다. 私は楽です。 더 사랑할 수 있습니다. もっと愛することができます。 죽기까지 사랑할 수 있습니다. 死ぬほど愛することができま 그건 す。 제가 하는 게 아니에요. それは私の力じゃないです。 하나님의 사랑을 따라 내가 神の 순종하면 愛に従って従順するとき、 하나님의 사랑이 나를 지배하기 때문에 神の愛が私を支配するとき、 사랑하는 여러분, 愛する皆さん、 이 어두운 세상에서 この闇の世の中で、 언제 망할지 모르는 세상에서 いつもう崩れるかわからないこの世の中で、 언제 사기당할지 모르는 세상에서 いつ詐欺師になんか自分が潰れるかわからないこの世。 우리가 더 악하게 되는 게 하나님 뜻일까요? 私がもっともっと悪くなるのが神の御心 더 でしょ 많은 うか。 수를 써서 사람을 매니플레이트 하는 게 하나님 뜻일까요? もっと賢い方法で人をコントロールするのが神の方法でしょうか。 하나님은 말씀하십니다. 神は語ります。 나의 의는, 私の木は、 나의 자녀는, 私の子供は、 내 생명을 준 나의 자녀는 私が命を与えた私の子は、 나의 믿음으로 산다. 私の信仰で生きる。 나의 사랑으로 산다. 私の愛で生きる。 그때 저와 여러분은 その時私たちは 더 큰 하나님의 은혜를 누리게 됩니다. もっと大きな神の愛、恵みを味わうでしょう。 더 큰 축복을 경험하게 되실 것입니다. もっと大きな祝福を体験するでしょう。 무엇보다 하나님이 神様が 정말 가까이 있는 것을 임재를 경험할 것입니다. 私の近くにいる臨在を感じるでしょう。 여러분 혼자가 아닙니다. 皆さんは一人ではありません。 하나님이 여러분과 함께 하십니다. 神様が共にいます。 아예 성령이 여러분 영 안에 들어와 계십니다. 聖霊様が皆さんの中にもおられます。 아침에 일어나자마자 朝起きて 주님께 고백합시다. 主に告白してください。 Good morning Holy Spirit. Good morning聖霊様。 Good morning 예수님. Good morningイエス様。 Good morning 아버지 하나님. Good morning神様。 큰 문제가 여리고성처럼 나를 둘러싸았을 때 大きな問題がエリゴの城のように書き込まれても 다윗과 같이 고백합시다. 旅でのように告白しましょう。 대적이 나를 둘러친칠지라도 敵が私を包囲しても 여호와 하나님이 나와 함께 하시니 主が共にいるならば 그분이 나를 인도하시니 その方が導くならば 나는 편안히 자고 눕고 일어나리로. 私は楽に寝て起きるだろう。 믿음과 사랑의 승리가 이루어지는 한 주간 되시기를 信仰と愛の勝利が皆さんの上に実現できますように 예수님의 이름으로 축복합니다. 主の名によって祝福します。 하나님이 여러분과 함께 계십니다. 主が共におられます。アメン。 기도하시겠습니다. お祈りします。 아버지 하나님 감사합니다. 神様感謝します。 우리에게 믿음을 주신 하나님, 信仰をくださった神様。 우리에게 사랑을 주신 하나님, 愛をくださった神様。 모든 것을 주시고 우리에게 부르고 인도하신 하나님을 찬양합니다. すべてをくださり、私たちを呼んだ神様を賛美します。 나의 선하신 목자요, 私の良き牧者であり、 나의 좋으신 아버지요, 私の父、 우리가 믿음이 없어서 私たちに信仰が足りなくて、 아니 믿음이 있는데 信仰があるけど、 내 믿음을 고집하고 내 사랑을 고집하다가 私の信仰、私の愛に堅くなになって、 스스로 어둠에 갇힐 때도 많이 있지만 自ら闇に閉じ込まれる時もありますが、 그 어둠 속에서 その闇の中で、 그 방황 속에서 その心から 나의 길이 되시고 私の道になり、 나의 빛이 되시고 光になり、 나의 생명이 되시고 命になり、 나의 모든 것이 되시고 私のすべてになって、 나의 성공이 되시고 私の成功になってく 내 ださい。 기업이 되시는 私の技になってくださる。 나의 모든 것 되시는 私のすべてである 아버지 하나님의 이름을 부릅니다. 父なる神を呼び求めます。 예수님의 이름을 부릅니다. イエス様の名を呼び求めます。 성령 하나님의 이름을 부릅니다. 聖霊様の名を呼び求めます。 오 하나님, 主よ、 하나님의 사람들을 축복하여 주옵소서. 神の人々を祝福してください。 괜찮다. 大丈夫。 마귀와 사단은 너를 정죄하지만 サタンはあなたを罪に定めるが、 넌 괜찮다. あなたは大丈夫だ。 내 믿음을 너에게 줬다. 私の信仰をあなたに与えた。 내 사랑을 줬다. 私の愛をあなたに与えた。 너는 승리할 것이다. あなたは勝利者だ。 너는 너가 생각도 못한 놀라운 은혜와 축복을 경험할 것이다. あなたは考えたことのない恵みと祝福を体験するだろう。 사랑하는 아들아, 愛する息子よ、 사랑하는 딸아, 愛する娘よ、 내가 너를 이 일본으로 불렀다. 私があなたをこの日本に呼んだ。 너는 특별히 선택받은 あ 자이다. なたは選ばれたものだ。 내가 너를 세우고 あなたを立て、
너를 통해서 あなたを通して 이 일본에 この日本に 나의 생명수를 흘러가게 하리라. 私の命の川を流れさせよ 나의 거룩한 불을 흘러가게 하리라. う。私の清い水を流れさせよう。 그저 나만 바라봐라. 私だけを見上げなさい。 내가 은혜로 할 것이다. 私が恵みで行うだろう。 내가 너를 축복하노라. あなたを祝福する。 아버지 하나님 감사합니다. 父なる神様感謝します。 주님을 바라봅니다. 主を見上げます。 하나님 神様、 생명처럼 여기시는 命のように 하나님의 아들 딸들을 神様の息子娘たちを 축복하신 하나님을 찬양합니다. 祝福した神を賛美します。 우리 안에 선한 일을 시작하신 분이 私たちに良き働きを始めた方が 그리스도의 날까지 이루실 것을 믿습니다. キリストの日まで私たちを導くでしょう。 거룩하신 예수님의 이름으로 清いイエス・キリストの名によって 축복하며 기도 올리옵나이다. 祝福し祈ります。 아멘. アーメン。神様に栄光の拍手を捧げましょう。共に立って賛美します。主の皆を褒めたたえます。礼拝の中に語られた主の言葉を受け止め、神様、大胆に勇気を持って一歩を踏み出すことができますように、この献金を捧げます。主よ、思いを、感謝を、主よ、喜んで受け取り、またこれが祝福の種になることを信じます。神様、すべての栄光を主に捧げます。願わくは主イエスキリストの恵み、神の愛、聖霊の導きが、主の信仰と愛で生きる一人一人の上に、今も後も、とこしえまで
아랑것도 아멘.